냉장고 열었는데 뭔가 쿰쿰한 냄새. 탈취제만으로는 안 돼요. 다음과 같이 해보세요. 첫째, 입구가 넓은 용기에 베이킹소다를 담아 구석에 놓아두세요. 굳거나 흡수력이 떨어지면 교체해주세요. 둘째, 충분히 말린 원두 찌꺼기를 티백이나 망사 주머니에 담아 놓아두세요. 젖거나 향이 약해지면 교체해주세요. 셋째, 깨끗한 수출 키친타월로 감싸 놓아두세요. 흡수력이 떨어지면 물로 씻어 말려 교체하세요. 어때요? 그렇게 어려운 일은 아니죠? 그렇다면 지금 당장 실천해보세요.